మీ డ్రిప్ లైన్స్ బ్లాక్ అవుతున్నాయా? నీళ్ళు సరిగా రావటం లేదా? దానికి ప్రధాన కారణం నీటిలో ఉన్న కాల్షియం, కార్బోనేట్, మెగ్నీషియం, ఐరన్ డిపాజిట్స్. ఇవి డ్రిప్ పైప్స్లో పేరుకుపోయి క్రమంగా క్లాగింగ్కు కారణమవుతాయి. ఇప్పుడు సొల్యూషన్ ఏంటి? ఫాస్ఫారిక్ యాసిడ్ ఉపయోగించినప్పుడు ఇది నీటి pHని సుమారు 4.5 వరకు తగ్గిస్తుంది. అంటే నీరు యాసిడిక్గా మారుతుంది. ఈ యాసిడిక్ నేచర్ వల్ల కాల్షియం, మెగ్నీషియం, ఐరన్ డిపాజిట్స్ క్రమంగా కరిగిపోతాయి. అంటే బ్లాక్ అయిన డ్రిప్ లైన్స్ క్లియర్ అవుతాయి. నీటి ఫ్లో మళ్ళీ సరిగ్గా వస్తుంది. ఇంకా ముఖ్యంగా ఫాస్ఫారిక్ యాసిడ్ ద్వారా మీ పంటకు అవసరమైన ఫాస్ఫరస్ కూడా అందుతుంది. ఫలితం బలమైన వేర్లు, మంచి ఎదుగుదల, అధిక దిగుబడి. ఇది పంటకు ఎలాంటి హాని చేయదు. కాబట్టి డ్రిప్ క్లీన్ మరియు పంట గ్రోత్ రెండింటికి ఫాస్ఫారిక్ యాసిడ్ ఒక బెస్ట్ సొల్యూషన్.